สวัสดีจ้าพี่น้อง มื้อนี้อากาศอุ่นอัว พิมพ์สิพาพี่น้องไปย่างเบิ่งบรรยากาศแถวบ้านจ้ะ บรรยากาศก็สิประมาณนี้เลยจ้ะ อากาศก็มื้อวานนี่แดดดีจ้ะ มื้อนี้ฝนก็มีรินปล่อยๆ หยุดไปแหน่ ตกมาแหน่จ้ะพี่น้อง พาพี่น้องชมวิว บรรยากาศอุ่นอัว ความสวยงามก็น้อยลง มื้อวานนี่ภาพแจ่มมากเลยจ้ะพี่น้อง อากาศก็มีความหนาวอยู่จ้ะพี่น้อง แต่ว่าอยากเก็บภาพมาให้เพื่อนเบิ่งจ้ะ นี่ก็เป็นที่ทิ้งขยะจ้ะ ต่างๆ แยกขยะจ้ะ ตรงนี้สวยงามมากเลยพี่น้อง ถ้าแดดออกคงจะงามกว่านี้เลยจ้ะพี่น้อง สำหรับคนมัก อันนี้ก็เป็นบริเวณ จอดรถของคนมาเล่นเจ็ตสกีจ้ะ ตรงนี้ก็เป็นลานเจ็ตสกีน้ำแข็งจ้ะ ช่วงหน้าหิมะจ้ะ ส่วนทางนี้ก็เป็นสนามฟุตบอล เด็กน้อยหนุ่มน้อยกำลังมาเตะบอล สงสัยเขาบ่หนาวจ้ะ อากาศก็อุ่นอัว ฝนก็ตกลงมาแต่เมื่อคืนจ้ะพี่น้อง แล้วก็ตอนเช้าก็ยังมีฝนตกแน่อยู่ แต่ตอนนี้มันหยุดแล้ว แต่ก็มีปอยๆ จ้ะ ตรงนี้ ใบไม้สวยงามมากจ้ะ แต่ว่าบ่มีแดดมื้อนี้ ขอบคุณทุกคนที่เข้ามารับชม พ้อกันมื้อหน้า สวัสดีจ้า